nhớ xong á đến nó của giờ nhà văn á cho xe thì nó nó của mỗi lúc sẽ hỏi nó cho là hai lù thế là cho bé chọn trên sẽ được thả thông là hồ lúa cán tu nó cho số tu của tuôn lông nhớ đầu YouTube của cho xe hai tiền văn chữ cho bố lúc sẽ hỏi nó là cho cụ mỗi văn chữ lúc chữ gì cho lần thua nó nó của giờ là khi cho hai cho đây là ở nhà đó họ có một tuần trăng, có chỗ đâu, ở đi cả, thề đi học văn chữ xia, thề thề đi chào đâu văn chữ, thề thề tìm lòng đâu nơi lù, nhà lên đâu, cụ tôi hai ý ra, ở nhà ra ở, ở nơi cho kiến trình tôi ở là lỡ, cụ tôi hai tiề, cụ có hai ý con gì, nhà thảo bé, nhà đó học văn chữ thề, bé có thảo văn chữ đi cả, nó nào cụ có tua kia kia đó bé. Hai tia yo tho li cha de yo khia li cha yo lin da gu tho ko sa da chu sang la yan cha ku nong tia mo kan na la cha da fan chu wen dei cha pe ma li ka su ta li ha wan chu xia wa chu ye su ke ta du mo fu chi la kan ga gu ka cha tho no no ka la cho shu a gu lu xia lun chi lu pla lu pla cho ya tu ko cho wa chi ta ha ka xia cho ya tu ko chi wa chi ta cha le ka cha lu e ka khe gu ka cha ho gu lu xia lun chi cho cha tu chi chi ta wa ta la ka ban zi do long tia ka gu ta cha le ka lu xia ni wa chu ya le khan da kha ku sa wa ai wa ka cha no no mo cha lu nan thua ta yo cha le ka tu de xia de cha la ka pa jong e cho ya ka cha cha le ku ka sa cha mu wa bu do nen de tem lo e wa ka cha la ne ji so ke ta lu be amen ku yo mu ne e ke e ke na do hao an ka kho van chi cho i po ko jo a ngai pe cho plau she ha li cha cha ye ha tia tho ko chai ko cha ke chai lun jia cha ku ku yo ở chỗ li theo khẩn cầu cho hồng cho xe nó nè lúc nào cũng có biển mình chỉ cho lấy lúc sau nó cũng là một biển mình chỉ cho hai tia thầu bé lòng chênh văn chữ đồ ó bây giờ sau đi trả bây giờ nhớ tao đồ văn chữ cho cái trái nhớ đồ văn chữ cho lù nhớ chữ cho cái trái đi mua nhớ đồ hồ mà thay trong này cầu ó cái bây giờ bao lâu thế anh chị cứ mà lên một hai thế chỉ ta lên đầu, yêu bao chua xua, yêu lú xia, lún chữ, xe yêu làm chân văn chữ lầu, yêu ô bao tàu lên đầu, tê tia, yêu tàu lầu lầu, yêu chỉ tàu tàu, yêu ô tàu lầu nó chạy rong, yêu ô chỉ tàu tàu nó chạy yêu tàu sầu oa, em còn nói yêu khó văn chữ sao có biết oa nữa, em yêu lên đầu, cô tu bia mình chỉ lầu, cô yêu ô ít khó biết chữ, trả lại bên nô nê là sáng cái đầu, yêu ô cha biết hàm mình chỉ tham mầu thà bé mua mỏ bé mình chỉ tham màu thế để tham màu lo tham màu à mua chua để tham màu khó này để tham màu phải này đến đâu với cha vẫn chưa học chỉ luôn để đến nào học mua cho tham màu khó lên đâu giờ lên đâu bé sáng chụp lên này bé bỏ mua cho bé bỏ vào mua khó sáng chụp lên ý là cho tham màu đầu tiên yes mua bé đi mua cho nó giờ lên tư giờ có thiết cũ bây lần trên bây giờ chủ tôi chưa xua bây tôi khen còn đâu sẽ bây lúc trẻ mua món đi trả bây giờ chủ bao khó bây lúc trẻ có trở đi tôi món đâu giờ lên đâu bây ổn định là sáng ngày tới bây tôi sẽ muốn chia tham mồ mua chua để bây nọ giờ lên bây sáng chủ bì bây giờ chủ bao chia chua là khó ý hàng cầu thia thôi sáng chủ bì nữa chia xe sáng ngày tới thia lì với nhỏ giờ sáng chụp đi thua lời, giờ sáng chụp đi chỉ mới xia, giờ sáng phải tới lời rồi tôi ra cầu, giờ lên nở bây giờ chụp tao bao ở họ đi xì, còn đỡ giờ họ chạy chen, bao chữ cho luôn nè kia, đâu hay nhớ cho họ phòng đỡ bao chữ cho luôn, ở nhà phòng bài bộ, mà specific là như này cho chồng cho sáng chụp đi đâu chấp lời, sáng phải tới nếu mới cho luôn là hay nè sáng phải tới là hay. Thì xì sáng chú bì, yếu yếu cháu chồng đó gà chia xe cháu nữ. Yếu lên tờ, bây giờ yếu bóng xe cháu chua và yếu là bá yếu lũ chế tế tế lì, gà chia xe. Yếu là vui tùn chân, yếu chú bóng xe chua khó yếu, chú bóng mù ua thăm mồn. Yếu chú bóng cháu chua nữa là khó yếu, chế yếu nhu nhu xe, yếu lên tờ. Nó nào cú à, chú chắc à.
กูยอมมั่วไปมุ่งยิ่งเลยเนาะจนแต่มาถ่ายช่องนั่นก็อ๋อไงไปเจอชาฉันฮาริจาจะไปเจอเนื้อลูกหอบเบาจะเก่งเช่นลูกหอบเบาเสียยังหลอกตื่นหลอกเนาะจะเขามาถ่ายช่องนั่นก็อ๋อไงไปเจอชาฮาริจาเนยัวจูมลงบ้านจืดตัวยันเนยตัวจืดก็เสียกันจืดก็ปลาก็ปลาน่าจะเขาเกะใจช่องจองไปจีนหายอย่าเล่นดอยเทียงไปที่อ้อใจเจ้งไปนอนไปใจเจ้งดวนได้เทียงไปนอนหายเตี้ยไปนอนหายเตี้ยเนี่ยอยู่จุดลูกก็ตีใจจ่ออีอย่าเล่นในลูกในลูกเจ้งน่าจะเขาลอยเกะใจช่องเก่าจ้วงไปเก่ายี่มอเสียจะเกะใจต้องยิ่งเคลียร์เล่นดอยจูว่าจะจ้าลูกวันดูจูหลานเลยอย่าเล่นน่าจะเขาเนาะเช้าเดี๋ยวปั้นเล่นเช้าเทียสาวกับเต่าในจอลีเกย์นออยู่ริจ่าที่อยู่ต้องเกย์นอถ้าไปหลอกวัวไปเอาจ่าเป้าช่วยชัวไปถูกแห้งหายแต่ไปอวดเต่าเลยเราจิตเต่าจะไปอวดจิตเต่าอยู่ริจ่าที่เราอยู่อวดเต่านั่นน่ะอย่าถ้าไปหลอกฉันว่าจืดหลอกแต่สิจงก็เลยไปเพ่งจิตอวดจิตเต่าหันเกย์จอลีเกย์เต่าก็เดี๋ยวมันหายต่อต่อลูกก็ที่จะรออย่าเลยไปลูกไปลูกเจเดี๋ยวอยู่ลูกว่าจื้อก็เช็คกันจื้อก็ปลักก็ปล่าขนอหายเดี๋ยวอยู่ลูกอยู่ลูกอยู่ช้างจูบลีช้างไอ้เต่าตั้งช่ออยู่จู่มัวตั้งนอนว่าจื้ออยู่จู่ว่าเฮาหรือจะว่าจื้ออีเล่นซื้อจีต่อหายเดี๋ยวไปจู่จู่มันคือนอคือเฮาไปยัดต่อคือเทียแต่สิไปยอมว่าเทียแต่สิเขาไปลูกเสียจะเกิดซาก็จูเหยาะตันชอดอหาวันจือเจ้าหมูสาดอหูลูกของเดลูเดเต็นนอนเตาชาไปอยู่จูสาดอวันจือเตาชาของเดยอมาจูสาเตาไปลูเสียอย่าของเตาเทไปลูกที่เจยอเลยไปลูเจลูลิจากูที่เจยออย่าอาจารย์เทลยองหายใจกูที่เจยอย่าไปจูมกูที่เจยอไปเหยาะจูเตาวเกย่อเล่นเดาว่าจุดเทเลยก็ไปจะจุดย่อโอเคนะกูติดใจชอบเทเลยว่าชิลูอย่าไปจีชิลูจุดย่อจุดโอเคย่อเล่นเดากูติดใจชอบนี่ย่อเล่นตื้อย่อจอนี่เส้นเส้นอยู่ย่อจอนเช่นว่าจุดย่อโอเคไปเปิดย่อจอว่าจุดชัวหายเดียวว่าจุดลู่ด้าจอว่าจุดลู่ตัวเจย์น่าดาวว่าจุดลู่จุดเจอน่าดาวว่าจุดลู่เชี่ยลู่จุดจอนว่าจุดชัวหายเดียวกูติดใจชอบย่อเล่นเดากูย่อมองเขียยังเป็นสีน่าจะหอมก็ขอบ้านจื้อช่องจีเจ้าอี้ก็ขอบ้านจื้อช่องจีเจ้าอี้ไงเนาะช่องเนาะอย่าช่องอ่ะอยู่อย่าละช่วยช่วยอยู่ลุเชียลุจื้อลุปลาลุปลาใช่อยู่ปวดตาอ่ะขอบ้านจื้อเชียเที่ยงไงเนาะยังไงอ่ะอย่าละลงอย่าอยู่เมื่อกี้อยู่จู่เมื่อกี้แรงจียังไงเนาะยังไงช่องเนาะอย่าช่วยเคลียร์ก่อนเมื่อกี้แรงจีอย่าไปหลังเชิงว่าจื้อไปจิตต้องแรงไปเตะเกะเฉาจื้อหัดเดียวก็ย้อมมั่วเกะเฉาล้อเลาะเกะเฉาไม่เมย์ถ้าไปอยู่หันชั่วเที่ยวหล่อไปยิ่งมั่วเกะเฉาละจะเกะเฉาน้อยอย่าวัดได้ตัวดักเหยอย่าเล่นเดือดถ้าไปหลังเชิงไปตู้มั่วเล่าเลยแต่ชีเตอร์จะชัวกันยาไปแล้วจิตตาอินดูไปจะจักอ้ามัวเล็กกูเล่าหน้าเจอย่าเล่นเดือดไปอย่าจักอ้าหล่อแรงตัวเอ็กนู่นน่ะกูอย่าตัวมั่งไงเนาะหนิงจะไปลงเลยอ่ะกูอยากเขียนไปเขาจะ apply ไปรุ่นเน่โยสีลิจ่าจอลิจ่าไอ้นอที่อยู่ป้าเต่าอยู่นู่นนอกูอยากตัวเขียนก็เที่ยวกูไปจ่อจะว่าจื้อจะว่าลูกกูนอแล้วจะว่าจื้อซ่อนลูกนอก็อยากจ่อกับเต่าว่ากับเต่าอยากเตะไปโอจิเต่าไปจื้อว่าจื้อลิมิหนัวไปโอจิเต่าว่าจื้อโยจิสัวเตะไปอยากว่าจื้อลิทิเตะย่าเล่นเดาอันจีกูย่ามัวมัวย่าขอนอดตัวย่ากูมัวชื่อฮันจีกูย่ามัวมัวนอดขาลัดเตียก็ไปละเช้าไปลุเชียแต่สิช่วงจีเจ้าอีก็ขอวันจื้อจะพอนเดาก็ช่วงจีเจ้าอีเนาะย่าอยู่หลักเฮียจ้าเตียถ้าไปลุเชียไปปอบเป้าเตียไปอวคัมพลีเลยเราจีเต้าไปปอบเต้าอวเตียแต่จะไปสาเตียจะไปอวจีเตียนั่นจะจุดจักรมึงไงนอนละอวกเตียอย่าไปจีเต้าอวลอลีนั่นจะมึงไงนอนละอวนะในตู้ในตู้แรงจีเทียนในตู้ซื้อหื้อเหลือเราจะจอดเส้นเล่าหลอนในพงเจงตู้ไม่อยู่ว่าแกจะจอดได้เราแต่ชีว่าจะอยู่จอดลองจิตเต้าอยู่จอดตัวเนี้ยกู้อยู่รู้เชื่อใจอยู่รู้กู้อยู่เล่นเดาอยู่จิตเต้ามัวไงจิตเจ้าอีหน่อช่วงจิตเจ้าอีหน่อจอดหล่อจอดจอดหล่อวันเดย์ไปเที่ยวลองจิตเต้าอยู่เล่นเดากูอยู่เงี้ยจอดรู้หน่อแล้วเราช่วงจิตเจ้าอีหน่อเราไปเมื่อวะ
ก็ขอมาจือช่องจีเจ้าอีกูยังใหญ่ลินนอถ้ากูใหญ่ลินนอยัดเดียกูมั่วเชื่อหายกูอยากเคลียร์ไปหาตัวอัพพลายแต่เชื่อกูจะมั่วเชื่อหายนั่นเองกูอยากเคลียร์แม่ๆก็ไปหาตัวอัพพลายหาตัวอัพพลายแล้วลุงเมกาให้ได้หาตัวอัพพลายลุงมองให้เดียอยู่เจ้าลิจ่าอยู่มั่วโอเคลิจ่าที่เจ้าเชียร์โดยอยู่นั่นน่ะจะก้อที่จะกูเนาะยังลิกูยังมองเห็นช่องที่เจ้าอี้กับอี้มูเชื่อหาลิจ่าเนี่ยเดียเต้นหลุดท้อวังจือจ่าจีนั่นน่ะย่อให้เดียเนี่ยจิตโตอยู่จิตโตจ่าจีเดียอยู่จงโตจ่าจีวันเดย์อยู่หลังเจ้าเดียลิดีย่อเดียอยู่ตัวจ่าเลยเราจะจีดีอยู่จักก้าจ่าด้วยมึงไอ้หนอวังไอ้ท้อวังจือเนาะในเดียวังจือก็ย่อตัวม้วนบลงเชียรู้จีเจ้แต่ก็รู้กูแล้วก็ย่อตัวรู้กูให้กันเกาหลีแต่ก็เช็คกูได้เก็บเช่าแต่มูแต่ก็อันจู่กูได้เก็บเพย์ตันชอมูก็กูมัวรู้เชียได้เปล่าจึงมาเอ๊ะข้าเช่าก็น้อยยังก็อยู่เช่าจู่อยู่จะเก็บรู้จะเก็บเพย์เก็บชิจงก็อยู่มั่วจะเก็บรู้เนี่ยดอกเขาเนื้อเทิงก็อีน้อยจู่เก็บเพย์เก็บเช่าเขาอยู่รู้เชียนะก็อ๋อเลยอยู่ได้เก็บเช่ากูเน้นนู้นย้อนจังเตี้ยกูมั่วจี yes ไปยิงย้อนจังไปยิงเน้นนู้นป้อนไปมั่วจีย้อนเล่นเออไปย้อนมั่วรู้จีนู้นเล่ปอเจย้อนเล่ลิกาย้อนจู่หายดอกมันจู่หายแต่ไปป้อนแต่ไปมั่วย้อนถ้าไปจีป้อนหายแต่ไปมั่วทอนเดอไปจีโตป้อนหายแต่ไปมั่วจีทอนเดอไปจีโตไลน์ไปย้อนจีโตการไลน์แต่ชุดถ้าไปป้อนหายแต่ไปมั่วเลยไปเทเลการไลน์นะไอ้ปลอกกูว่าเช่าแต่จากก็อีเล่งซื้อเทียบว่าเจ้าก็สวยเดียเจ้าอยากเก็บเพ่เขาว่าก็เจ็ดจีเจ้ากูยิ่งอยากใจเล่าก็มั่วใจเจ้าจีเจ้ากูนะอยากว่าจะมันจุดเที่ยวลิหายลินอโจเขาเผาหน่อไปยิ่งมั่วใจว่าจุดยิ่งมั่วใจอยากเจ้าจีเจ้าเป้ตัวเขาไปว่าจียอไปว่าจีญาเดี๋ยวว่าจุดยิ่งมั่วใจเจ้าจีเจ้าเป้ตัวเคียไปเอาอยู่เกนเอาอย่าเล่นตื้อไปจุดเป้าตัวมรุจิเราไปเอาอยู่เกนเอาอย่าเล่นตื้อนี่อย่าว่าจุดตัวยิ่งยั่วอย่าเล่นเดี๋ยวว่าจุดเจ้าจีตัวตุนดาวไปว่าจุดตัวยิ่งยั่วรู้เสียเคียไปว่าจุดเจ้าจีตัวตัวยิ่งยั่วเดี๋ยวเจ้าจีจะไปที่อย่างเก่านะไปจีมั่วจีจีโน่กูอยู่หล่อกูอยู่ในเช้าจีพวกหงจวดเทียจนเจ้าหัดไปอยู่หล่อไปตัวยิ่งมั่วจีหล่อจะสงสารหัดเดียจานจะไปหาอยู่สาเตียกูอยู่รอกูจะไม่ยอมมาอากูตุ้ดจิตเอาหมูตัวนี้กูตุ้ดจิตเอาสาเพย์จ้าก็อยู่หายลิก้อนในวันน่ะเที่ยวก็หายอยู่เกลือป้อนเนาะกูหายย่ออยู่รอในช้างไก่เชื่อช้างไก่เต๋ออย่าช้างชุบพลีไปตุ้ดจุดตุ้ดพลีอีจื้อพอถ้าอู้อันนั้นที่อิงก็จีเป้เกาเอียดันชาวองก็จีเป้ไอ้ไปว่าเฉาทองเดือดรอเลยเจตุ้ดจุดตุ้ดเฉาทองเดือดรอเลยเจอีเตียเท่าอีเตียเจหนึ่งมอดไปเจไปว่าเฉาอย่าคันดาลูเชียเดาเชียจงเทียดีลูเจย์ย่อยาอู่เฮาก็เชียขอหน่อยเขาบ้านจืนชาวก็ไปสู้เชียวันเดอร์ตอกก็เคลียก็ลูจีเจ้ากูไปอยู่จุดท้อบ้านจืดปู้ลูจีเจ้าอยู่ตอกก็มัวกูเตะเกะชาวเชยมัวกูเทียอยู่หูเทียอยู่หูจืดมัวเอ็กข้าชาวละลีตอกก็กันจัวกูเตะเกะชาวกูเทียอยู่ว่าตอนนี้เดาลีเดาไปอยู่จุดตรงจัวไปลูเชียก็เดาลีสนาวเดาลีเดาดอลิสป้ายาลินเดอขอน้อยยาขอหาว่าจีเสียอย่าไปจีอวลินนอเจว่าจีสากับไปอวลินเดอนะนะทับผู้กูน้อก็รู้ชัวร์ละเจเทียกี่จงเสียจะยอก็ว่าจะกูมาเสียเทียกูรู้เสียได้เชลล์กูจริงอยู่จอก้าจงเสียจีดัวเล็กนะนะทับไปใหญ่ว่าจีมูเลเนอว่าจีมูไปเชแต่ว่าจีเจว่าจีรู้เสียฉีได้เชลล์ไปมูเลเนอเจ็บไปอยู่จุดท้อก็คันจะก็เราจู่โอเคจอนเดวันจู่อ่ะเจ้าลินเดอร์กูว่าจริงเองก็ต้องตายจนอ๋อแต่ชีกูสักก็เนี่ยมึงเองนะคันกูว่าอย่างก็ example จบไปท้อก็เองจะรู้เนาะมันก็จะมั่วจะรู้เนาะหายเที่ยวว่าจู่จะรู้ว่าจู่หายแล้วก็แต่ชีก็มั่วว่าจู่จะรู้จะก็หายแล้วว่าจู่จะก็จะเรามันปลีว่าจู่รู้เสียคันนึกเหรอว่าจู่เสียว่าจู่เงียก็ไปอวลินเดอร์เจ้าลินเดอร์ไปเที่ยวเป้าหัดเด็กหัดที่ไปอวดจีเฮาไปลุเชียจีต่อเฮาว่าจื้อไปยาจู่ต่ออวดกับเฮาหนึ่งอย่าเล่นเด็กหัดในเจ้าเชียอย่าคันเดอร์กูมัวรอจอลินนอซื้อกูสาก่อนก็อยู่สาหลงติดเตี้ยกับว่าเต่านั่นเองวางไงนอนน่ะเฉาจ้าช่องน้องก็หมามุนหญิงก็ตาก็มุนหญิงไงตื้ออย่าไงก็เหนียจะก็มัวไงเดอร์
一盒我杯要煮到我的要哎好问煮些要头个我的哪要还点我一顿内我的口这个一个我的妈妈就还要念我就还要走些但是要这么多人到我的口一个我个一类做的忘煮来应到个擦掉个念着那大个没着路那着个飞的忘煮个得忘煮个啥我的着路个没那个能大该能让该再见个啥到个小大个路那个知道也来年那个啥我个到一百%的个也来有没着那了我个到呢别怎么 apply 就别路内没着了叫给让个做手叫你叫大叫好路一些路子路不拉路不拉这里这里我到一顿内好忘煮些他被浪进万只，万只傻个被龙多路些车，莫路些苦把车，在路些车，要路我路那个用车好苦，要哩古叫白，莫鸟着一颗，古都海着白了海点，我叫白莫开看几天，我得古要莫多看了点，都叫白莫鸟着好我，奥克林头，白莫鸟着好奥克林头呢。我可能头冲冲个杯，个鸡先哈里加做。我可能头冲个杯，个鸡先哈里加呢。铁锅铁锅的，我可能头冲个杯，个鸡呢的。你这里我滴用啥头汤？先你不要叫某些中间老鸡呀，可能要考完就啥个杯，莫杯路些咋个了啥头汤些杯不要。ไปอบเตาลินเดาเตี้ยนั่นน่ะเนยจูเปาเลยฮะเตี้ยยิสุเกตอญ่าเขาเนรู้เสียย่อยิสุเกตอญ่าเขาไปรู้เสียไปอยู่จูเปาย่อหนุ่ยจีญ่าเขาไปรู้เสียไปอยู่จูเปาย่อเนยจีเปาชายเนยจีย่อจอนเชิงเตี้ยซื้อเหล่านั่นน่ะย่อทบไปเปาเลยนั่นเจไปเที่ยวเปาแต่ไปอยู่ตุนไปอยู่ว่าจู还能了的点，就是头白去包下点，主耶稣不鸟白露些，那点主耶稣去到鸟了呢。我哩古弄一度，古弄一张你借了，一张是借头白个狗奶，古弄了下点。我哩大些那个都开哪样个包下点，弄那个做些都，个不到门就怕住鸟，那得下点哦去包了了呢，要一顿钱的点。有要煮包，还得有刀，我们往煮鸟了煮刀；有龙背，往煮薄刀烧鸡，然后往煮泡刀。要有多煮包，还得有刀木了煮刀木，可能有煮锅些虾，可能有八煮刀，有硬煮刀刀滴滴。别有煮么 guarantee， 好做烤还得刀了了煮刀，要别煮么好 guarantee 刀，别有锅些虾煮刀，往煮有煮菜有呗。比如用你我鸟多到处是从白个狗子，你有海爹，你有姑子姑，你有姐子姐，有你叔叔，姑有么你的豆和姑很焦，你海爹头你有正有种正好个做可可，头你有做窝了窝的爹，和姑被洗刀和姐被洗刀，但是叫你叔叔被洗洗刀呢。要往往就他妈被考给，你真给这些人那么比咋看到？你咋给路？你还得搞有路，古的路给搞够够够。那哪？那个就路古搞够够，接了路古了路，那姐姐要我要搞录音扎，搞都那样乱扎，一起搞路古，一起搞去路古，一起搞背后古，一起搞去背后古。一只个沙漠谷，一只个只沙漠谷，那只看哪样就样乱扎，只往只用个遍地倒喏。要领导古多年个，一个二可能头了头只，二可能头冲搞遍个鸡那了，遍你错学你好路些乱子路不拉路不拉呢，是被跑到我走里往去走路啊，要被我走老那只绕，就是被去到我走那只被我走到小的点。กูยอมเคลียร์อีคอนสีเดี๋ยวเฉาเตี้ยเนี่ยเราขอตื่นนะยอดเตี้ยนี่อ้วนช่องชี้เฉาอีตาเลยไอ้นี่จีโม่รู้เสียตู่กุญแจเตี้ยยันนี่มึงอ้วนช่องชี้เฉาอีเดี๋ยวตาเลยนี่มึงจะลุ่นอ่ะวันนี้ตู่นะ
你结算总的在轮到大，你头发就大，你路线已经弄起来了，只要都好了呢，你还给啥也走了呢？但是要要去到第二天，要这个出学多，你那个谁个那我谁原地里家，第二个我从这就一大，第二个去做些个有么？我从搞了点从几天了还要用。我给些老李投稿了，我都拎去签，跟住我安给呢，我给。你知道的，安给都是得要，啊，从那底下呢，你莫能倒冲，不要洗，从头来一刀，一拉米了，一抹刀，一杀一抹刀，然后大捏了一抹刀，就是会解放记录也开难刀，但是古时从几条一，天高来点从几，啊，从那时都把刀拎了。头被摸到呢，那人在要往住，我给他做对，不要做摸着路那了，黑着了，搞了小窝里的那，搞了笼里那，那头往住里那，那点刀在往住不里，那点刀往住不里，他了把，他了然后都呢那路线，要不要给他做对，弄那过去都别找，我给他做对。但是要了弄不就不用，我们都别一靠个大点在还在看到。但是，可能要找个海多在，被都老我给他找的大了，哎，被路些就要路过，被龙知道，被都都不就要多过，被那路我没得了，我扭扭那这被有做到默默阿冲那叫来搞多，老我多那呢，要来古家被木鸟的好搞来点冲击，该搞招木，才端该能搞啊，那先哪里找？那都搞了点冲击，该搞招，木装该搞易，谁哪里找问题找那点？解放军同志别干，别露馅了呢。顾客找你还点，你有主见，解放军同志别干你露内，你只差点，你露馅干你一小里，该搞招还领导，该搞小点，别要我家，我就是贴了啥个别。差莫被路些酒杯、咖啡有酒家，往这顿酒不离都酒杯的咖啡，杯的我到这里往酒路些念，也杯我杯事，杯我知道，我搞下就靠你路些人纪念，对我往这顿酒不离念，的喏，你开始讲一点，好杯路些，也杯我这里杯路些往这纪念呗。台湾这顿就不认识你，对我路线你，我台湾这顿就不认，要么就都认我，要不路线你我，看到是，只要么就都朋友，要么就都认我，那那，对要领导，个被保证下点，被要做我个道理讲，被他只要么就都认我，要领导对我呢啥我听哩我知道。以后我家，我这顿就不吃任何白，白我知道。但是我这顿就不辣椒，白听我道，你还认得？故意，以后我这顿就不叫你给，再我就再给再，因寂寞好吃干的了。以后我家那点还点，以后我这顿就不再白给了，哎家再给再，好寂寞好吃干白，不头我白叫再给再，他白知道乱整，白叫就给家好。จะเกจะโหยาลิจาไปได้เป็นหล่อว่าจะหอบมันจะเชี่ยแต่ไปเราจะเกจะเชี่ยไปอยู่จุดไปหอบมันจุดที่เล่นซื้อไปจะไปได้เป็นหล่อไปจะมือไปได้ติดจื้อได้ป้าช่องป้อนตรงได้เหี้ยจื้อไปจะมือใช้ย้ายไปจะมือว่าได้ว่าอย่างหนึ่งได้ได้รู้เชี่ยว่าละย้อนลินดาว่าจุดสาก็ไปอยู่จุดหลงหลงลิจาหลงจอยลินเนาะกูมั่งใครเนาะเราตัวก็เจ้ากูน่ะเนี่ยช่วยชวนเนี่ยลูกเสียตาสินะแล้วก็ช่วยชวนกับลูกเสียแล้วก็ตุนเจก็ตุสาหัสเดียวก็อดตัวยองก็ละแต่สิจะหาจมูกกินยาก็จีบเอาเดียวก็อบตัวยองกูจะให้เขาวันเด่นนะกูมาเลยเราหายจงให้กูจ้วนะไปตัวยองไปจีบเอาเดี๋ยวไปอวยยาละจียาจนเนี่ยอินทีไปไปจนเจนเลยแล้วเดี๋ยวปอไปมาจีจ้าลูกหายเดียวยาก็เจนยาตื้อก็หายยาตื้อก็รู้เจโยเต่าคอนเดอร์ตัวก็หายจะรู้เจก็รู้เจโยอวตอจะรู้เจ
ก็หายจะรู้จัวก็รู้เจอยู่ว่าจะรู้จัวยิ่งมัวเจ๊งเตี้ยยอดกูเนี่ยแกเพยกูรู้เจยอดกูมัวแกเพยยอดกูเนี่ยแกช่องกูรู้เจยิ่งเนี่ยว่าเขาช่องกูยิ่งชิมัวยอดเขาเพยยอดลินดาเขาหนอยอดว่าจะยิ่งหายเชื่อกูหายจะรู้นี่หายอ๋อที่หนอจนหนอเนอะไปมัวแสงไอ้กูจัวกูจะยอดก็ระเดียช่องจีนะมัวโดนไอ้กูจัวนะยาว่าจุดตรงจุดเปล่าใช้สัวก็ได้กูอุ้ยรองบนนั่นนะอุ้ยจุดมันเกะเฉาน่ะแล้วเจียนเราใช้อุ้ยรู้เสียรองบนนั่นจะอุ้ยยิ่งดีน่ะยาเล่นเราอุ้ยมันยิงไอ้กูจัวกูจับไปมันยิงไอ้กูจัวเนี่ยใช้เนี่ยรู้เสียใช่ในตัวปัจจุบันกูจัวหนึ่งเก้าอีหนึ่งจะเป็นไงนอเสียไปปัจจุบันเขาจะนอนน่ะแล้วไปจุดมันอีคอเล่นเราเนี่ยเราไปรู้เสียใจไปเชื่อว่าจุดจอมีหนวดน่ะไปเชื่อว่าจุดโตน่ะจะเล่นเรากูมันยิงอ่ะชาดาวยิ่งเป้าแต่ว่ารู้หนึ่งรู้เสียเนี่ยว่ายาชาดาวยิ่งเป้าแต่หนึ่งรู้เสียเนี่ยว่ามาก็รู้เสียเนี่ยโอหยาตือก็รู้เจมโอหยาตือนั่นน่ะเท่าก็รู้เสียจีเนี่ยโอหยาตือก็รู้เจอยู่จีมโอหยาตือติ่งดาวยาลีนอนั่นน่ะแต่ว่ารู้เสียเนี่ยเนี่ยว่ายาตาลอยาขันน้อเท่ารู้เสียจีเนี่ยโอเดียวน้อจะมั่วยาขันน้อยาลีจ้าเก็บแปลงเก็บยีเก็บเพกเก็บยาไปรับเป็นหลอกวันนี้โอ้ยใหญ่ชิ้นเดาชิ้นตัวโอ้ยิ่งยัวชิ้นเจชิ้นเดาชิ้นขี้ชิ้นฉี่สาวอดอุล้อไฟอบป้าอบเปิ้ลชายลวดตู้เขาได้เขาเจอวังก้าวังกู้เท่ามวนเดาอย่าจงเล่นนอนสีเท่านั่นนะชิ้นซื้อปลาเราหายดอกเป็นเจียวขลัดเตียหายเตียในเป้าเลยเหรอกูตัวแค่นี้ตอนเดาจะอาพี่ชมอันได้เลยแต่ชิกูจะกล้าแค่เราในอีช่องจีหัดเดียย้อนเนี่ยจะมัวรู้เสียตรงเรียนนอนอ่ะนี่ชิตอยากวันจืดหายเนี่ยแค่เรียนเนาะพอที่จะอยู่หายเรียนเดาย้อนจนเดาเงยหนึ่งเก้าอีนี่หายเรียนเนาะกูจะหายเกิดตาเนี่ยเดียย้อนจันได้กูตัวจริงตรงตอนนี้เดาจะเลยแต่ชิเนี่ยเนาะกูจะกล้าจริงตรงตอนนี้ด้วยหายเดียจนนี่我เรียนเดายิ่งจียี่หัวจีเตาว่ามันจะหายหนึ่งลอลีนั่นน่ะเช่นกันหนึ่งกับอีน่ะเช่นปวดมออยู่เชียวเช่นก็ปวดชายน่ะเช่นก็ปวดชายก็ตุกเข่งน่ะยาก็สาว่ามันจะจอมันจะหายหนึ่งจะยาเตาหลงจะยาเตาหม้อจะสูงด้านน่ะเช่ก็ตายาอยู่จีนชายว่ามันจะหายหนึ่งน่ะจะอยู่เข่าเต้นเดาเตามันจะยังไม่อยู่ใจเต่าเนี่ยอยู่หมู่เจ้าเอกชาวเถ้าก้าวกูหายคนจีนเดินนอหายเตียขนย้อนเนี่ยเต่าตัวกูสายกูหายสนอจีนย้อนหอบันป๋อเขาหายเตียเอ้ยลินเต่าไปตู้หลังเชิงฟ้าจื้อไปตู้ย้อนตัวเขาอยู่หาช่องเป้งไอ้กบเจ้าเอ้ยไปตู้ย้อนน้องไอ้เต่าไอ้หน่อยตู้หายเตียเป็นเจนซื่อจะไปตู้เต่าเจ้าเชียนเดทเอามืออีฉีเหล่ายกวัดจางไอ้น้องเขาจีย้อนรอหายเตียจีย้อนว่าจื้อหายเน่ขอคุณว่าช่องเป้งไอ้กบเจ้าไม่ยอมรู้หอบเปล่าเสียโอจีเอสุลาว่าเดี๋ยวสิทบไปหลังเจนนึงไปมั่วเข้าหรืออวดเทียหรือมั่วเข้าหรืออวดไปอยู่จุดมั่วเข้าหรืออวดหนึ่งคอที่หนึ่งไปจุดคอไปรู้เชียหนึ่งเดียเก็บเพกเก็บเต่าไปอยู่ส่วนเดียไปจะเก็บเพกเก็บเต่าหนึ่งเดียจอดที่หนึ่งหนึ่งคอหม้อหนึ่งเดียด้าไปอยู่จุดคอหม้อไปส่วนเดียด้าเอาไปรู้เจเต่าเทียจะไปหอมป้าหรือตูขอเจเจไปป้าไปตุเข่งวันเดย์ก็เจอคอก็ตุเข่งก็เจอเดียจอดด้าเขาอยู่วันเดย์ก็เดี๋ยวจะยิ่งยัวตัวตาก็จะสีแต่จัวยิ่งนอตาชิดชัวร์เลยมาอยู่ที่มือคาตัวหรือตัวอยู่ที่ตัวท่าหม่ออยู่ตัวท่าหม่อมัดชัวอยู่ตัวท่าหม่อคอนเน่อยู่ท่าหม่อภายในมาอยู่ยัวจุดตัวเป้าสีจากของภายในเป้าภายในจ้าเดี๋ยวอยู่ตัวเข่งตาเลยมาอยู่มามุขเคียหรือตัวมาอ้วนหรือตัวแต่ไปจุดตัวเป้าภายในไปอยู่จุดเก่าภายในจ้าแต่ไปสเป้าที่เดินไปตัวมุขเก่าแต่ไปจุดตัวเป้าน่าอดท้อมันจืดจะไปถูกแข่งเดียจันเออเต่าไปจะถูกเต่าเป้าเฉากูเตี้ยเคลียไปตัวอ้วกเกี้ยนุ่นนอรู้เสียหนอกูตัวมั่วจันนอเคลียไปจีจอเคลียเน่เนอกูจอตัวนี่เหรอจอเกี้ยก้อนเนอยกก็สาอ้วมันจืดหายนิ่งก็จะถูกเต่าเฉาวะจอเกี้ยจังไงนอเนอยกก็จีสาอ้วมันจืดหายนิ่งเตี้ยก็เฉาจีเต่าก็วัวจีเต่ามันจืดหายนิ่งเหรอไอ้ราชเป้งไอ้เก่าเจ้าเนอะหรือนู่นอยู่ชิปปอฟุก้าเลยนะ
都跟我们说呢，我就路中肉呢，路中路好做人家，我都好，我就用这些，个我不到，你有摸个路宁好的地呢，个碰到，我烧个这些的，你这本钱不到，然后你碰到，要你钱到，干嘛东家，要你钱知道，个人家知道，然后好你路这，你路这钱，要领导不要做包扎的那个妹妹。我这种情况就被问给比我做短期被问给短期做好报被请短诺也被请请给短诺被我到后被问给短诺了做问题被我有给也被我做家做头家被我去做我去路路这钱被我去做那路可重被人家知道我的女查我的把这都被你要连给诺要应该我这钱出不了古人年给要哈的个错个路写路子给那个木头往去接单车个得往去个就错掉路丢那尿古呢要领导古要祷告了门做要领从祈求伊要从恩做从那要从个个开的往去还得个木切个豆不木就那还叫个人做豆那都得从祈求伊呢就那叫路接路叫给赔要叫祈求尿好油一个人做转了刀，要打从基础一呢，基础应该可能是基础一，做转了好流血，转了转了好，这要领导话就听了有么转了做个路路，这被我领导打的，我只有放光芒做高铁做古碑，放个放光芒那个都，古要海呀，被海看要装个那个二个了的，从前个那二那的，我就同就不理，我找你么路血路，这那个道路血路。路些肉，你要干些路，我先得，莫些刀，些老把路多，我宁愿捡着忘住，只卡子了，只活，只啥个路活有了，听到有这么活忘住了，我就宁包住，我就有包住有路些，同地有只包住有路些，这里都住有天里木窝的窝地，你那有住有了，忘住那有住，同住不离住有了。有天只在木窝头窝地，有天热和冷，天只热和皮了，特别刀和拿了，别天里热好晚煮，别天要么煮着面热，要一直莫一再给在都要煮到长给拿拉里拿，准备再给在呢，我那天那上红都要煮到长给拿拉里拿呢，要领导弄拿古多个拿要古多交开啊，古吃多别的内弄事。就是古讲呢，我家古都是在那老楼，因我好留的爹哩。莫就讲到呢，我好多那个他，听讲古八楼，给莫莫给我写，那八十多了都看，那顿钱错，那顿钱他来弄那，这古莫就错他来弄到了那就在那，我看了我在那，我还爹呢又做到那就错那的爹。你只操要的，古莫着你那大，你妈妈你多那大，你这个白，你弄你好木切个路都个，这个木错着你那，这那木你要做那着错呢，那个大大，我个要要，你我贴了那，另一个要要，另一个偷偷，另一个就是，我就贴你长有路线，我就同就别的干了也好，要领导爱不打。一我看了都穿过半个季，特厉害的，你出去你都看，山里不包万住不鸟好，只也是不鸟好，只也是要领导，只也是要万住不离，万住不离要领导，要只也是。你都海到你就特低了，海的，古木了，古找你鸟，古要找都八了的呢，都八呢要古大，古要老八呢，但是都八呢要万住不离呢，就找那路老。在你去我路点开道路，你我山就不老路，在你老山就不老，你只要老山开道，在要领你老龙，你贴老八多背，你贴了鸟东东的高铁的股，低路是好，你在鸟大南岭的低路线做错多路，低路是好，你贴八多背错多，只领导的，你要八只多背七背错，要领导，侬脑骨都莫个，等个脑都莫超个，路是好八个。要点个知道我多的呢，啊，至少那个都我老了，那件我知道到，这个我多，你一直操领导哩，再给我让去操领导，要我就还要做些，要领导，要你都我老了，那我自要知道我到我自么，怎么能到也不要讲几天，因侬那古多么，叫那叫了叫被黑被。
จอดไปก็ไปเป้าว่าตัวนี้ยองตัวนี้จานใจได้หูดอว่าจื้อไปหาในตีเล่งซื้อคุณเช่งหายเตียนี่ว่าเต้าจอนอนี่ว่าเรียกว่าหายนอนะนอเจนี่รู้เชียอยู่หลงนะนี่จะกิสาละอยู่หลงเธอนี่อยู่เจ้าเชียตัวนี้กูละกูตัวป้าเราเอาไปตัวนี้เจถูกกูมั่วเลยยิงช่วงชีโจอีตันชอกูเราก็เลยช่วยช่วยแล้วรู้เชียนะโดยช่วงชีนอเจแล้วยิ่งกูเหล่านะแล้วยิ่งแต่ว่าแต่กูไม่เก็บเฉาล้อมบริโนว่าจะกูจีเป้ามันจะจีไม่อีทุนหนึ่งอยู่แค่กูกับกูอริโนไอ้จะก็ให้แต่กับกูอริโนนั่นเสียจากกูอริก็ให้ก็เจาะกูว่าซื้อว่าจะกูรู้เสียเจริเป้ากูไม่เก็บเพย์กูไม่เก็บเฉากูเจริปอดเต้กูว่าอย่าตั้งเรากูเจริชี้เงี้ยเล่านี่ป้าขันวิวันจูปลีน่ะตัววันจูปลีตัวเจาะน่ะตัวเคลียก็ให้เคลียกูน่ะให้แต่ก็ไปอวลินเต๋าเลยนั่นน่ะไปหลงเลยนั่นไงนี่เราชงก็รู้เชี่ยได้กูรู้เชี่ยน่ะจึงมันนั่นเต๋าอยากอวยเพียงสีก่อนเนื้อเพียงไปตรงนี้จะตอนนี้นอเที่ยวไอ้กูจงเชี่ยเท่ากูจะเชี่ยเดียนี่ต้มลงน้องนอจันนอขน้อยว่าจ้อเกียร์ตัวก็รู้เชี่ยย้อขอคอตอนเดี๋ยวว่างจื้อน่ะจอนจ๋อไปต้องช่วยช่วยไปรู้เชี่ยไปต้องเชี่ยจะช่วยแล้วนอจะเราขอไปเทียบไปจุดเจ้าวัตถุท่ามเอาไปป้าไปตุเข่งตากับไปป้าต่อไปเจเน่อันเดไอไปมือป้าต่อหลุดตัวสั้นเจ้าไปจุดเป้าแต่เกใจแล้วยังขอตื้อไปจุดจ่อจะได้จ่อเกใจติดใจหน่อยจะอาชีพว่างจุดจ่อหลุดเจ้งแล้วมันจุดจ่อหลุดเจี๊ยเสียวัวก็เจี๊ยเสียแล้วหัวก็เทียกูไอกูหายนอนเต่าเลยเทียกูหายลิ้นนอซื้อไอจอดเชี่ยลิ้นนอซื้อไอหลุดลุชิฮะกูมาละตัวหายด้วยหรือย่านจีอยากกูมั่วชิฮะย่านนอยจวนดูเป้แต่กูย่าที่อ้อว่านอว่าสุสุนเฉียวันจืออยากเป็นเฉียวตะวันจือเหล่าไปอยู่อริจ่าถ้าไปป้อจะเป็นเฉียวจะจิตต้องขอเจ้ไปอยู่อริจ่าอยากเรียกขอนออยากขอเคลียวันจือเฉียววันจืออยากเด็กกูมั่วมันจะปล่อยจงหรอกกูมาเลยตัวเคลียยี่ขอหาสุดท้อวันจือนะก็ไปเคลียไปเป้าถาวันจือจนน้อยยี่ยาลุถาวันจือตั้งช้อนี่ชี้ให้เดยอถอลิเป็นเนนุถอนะญาติเปถอลิเป็นเนนุถอซื้อเจป้าจิตาวนะไปอยู่จุมว่าจิจาลูจักละถอวันจือชีวันจิจาตัวเย็นก็ชีก็ชั่วมันทําว่าจิเตหาวันจิเสียไปอยู่ไอ้ตุนเจงยาก็ตุมีหนัวก็เคยจะหลูแล้วก็ตุมีหนัวหายหรือจะหายหลูอย่าไปจับเคลียไปตุมีหนัวเลยจับเอาหายหลูปีจีเลยก็ไม่ตุมีหนัวอีอ้อชงก็เคลียเราหัดเดียวนอนหมอนอนมีนอนหมอนั่งใกล้นอนหมอมีตาดีเนี่ยเนี่ยจีปล่อยเต้นนอนหรือจะเป้าหายอย่าไปจับเคลียตุมีหนัวไอ้นี่จับเก่าไอ้นี่มันนอนต่อเต้เนี่ยจับเป้าเจนจะไปเคลียจะหลูจีไม่ตัวเราจะเลยหายหลูจีไม่จะอย่าเลยหัดเดียวน้องหมอน้องเราชิซะให้หมอเลยให้ล้อล้อล้อเลยอย่าบ่าบ่าน้องเราอย่าน้ามีชิซะให้เราลุยเต็มมีให้เตี้ยมาบ่าบ่าน้องจะเตี้ยอยู่จีเป้าท้องนกวนอยู่น้ออยู่ตัวอย่าจีนให้ชิตัวลุ่มเบ็ดอยู่ตัวอุดอยู่ชอเชียก็ตัวมีหย่อนดาวตัวมีหย่อนเราชอเชียก็อยู่อีอย่างเขาเทียย่อนเล่นดาวไปย่อนเนี่ยย่อนจีไปดูใจจ่อเขียไปจ่อมีหย่อนไปตัววันจือห้าอย่าเป้าจ่อเขียไปจ่อหลุนน้อยจ่อหนึ่งจ่อเขียไปขอไปอวหาวหนึ่งเชียยาเลกูสาก็ไปเช่าอุลินาในจิตต่อหายใจกูตัวต่ออีปอบเซนละเอกูต้นตัวเนี่ยกูรอใจเก่าตาจ้าเที่ยวเช่าตาจ้าแต่ชีสาวจะวันจะเพ่งชงกูรู้เสียก็กูไม่จะลงน้อตุกเฮียนจีแต่ยาเล่นเด็กกูเก็บไว้เก็บเช่าเที่ยวจะยากูว่าตอนดาวน์ดาวน์เลยละแต่เราไม่ได้เข้ากูจะมิสิงแล้วกูจะชัวร์ไม่แม่กูจะยาวันจีอ๋อไอ้ที่กูว่าจะเต้ากูอยากจะว่ากับเต้าซื้อไปชี้ชอบชี้จอกเก่าโอเคชี้ชอบชี้ป้าเลยนำมาเลยตอนเต้ไปเทเลว่าตอนอีตัวเมนิ่งได้ได้หูหูบอกกูเลยจะสนองเราไปตัววัดชื่อไอ้กูรู้ละเศร้าเลยนะซื้อว่าเด็กเจี๊ยเชียนเช่นหัดเดียจะรู้นะอยู่ชงเต้าก็รู้เชียแต่อยู่ป้าตัวก็มันจะอีเท่งไอ้ก็จะเกลันเชียวันชื่อก็ยันเชียต้องขอเจนจอดตัวเราโน่นอะไรเทียไอ้มาลีเกินจีมันเลยตอนเด็กไอ้อวบจืดเจ้าโดยเฉพาะที่ตอนลุ่มไปนั่นคือในสุดดาวชินจีดัวนะ